పికాక్ని చూడగానే వావ్ అంటాం, కానీ ఇండియాకి ఈ పక్షి నేషనల్ బర్డ్ ఎందుకైందో తెలుసా? కేవలం అందం కోసమే కాదు, దీని వెనక చరిత్ర, భక్తి, కల్చర్ అన్నీ ఉన్నాయి. శ్రీకృష్ణుడి కిరీటంలో నెమలి పింఛం ఉంటుంది. మురుగన్ స్వామి వాహనం కూడా నెమలి. రాజుల కాలం నుండి ఆర్కిటెక్చర్లో, ఆభరణాల్లో పికాక్ని రాయల్టీకి సింబల్గా వాడారు. షాజహాన్స్ పికాక్ థ్రోన్, జైపూర్ పికాక్ గేట్ దీనికి కొన్ని ఎగ్జాంపుల్స్. ఈ రిచ్ కల్చరల్ అండ్ రిలీజియస్ సిగ్నిఫికెన్స్ కారణంగా ఫిబ్రవరి 1, 1963లో పికాక్ని నేషనల్ బర్డ్గా డిక్లేర్ చేశారు. కామెంట్స్లో పికాక్ని 1 వర్డ్లో డిస్క్రైబ్ చేయండి.